Sleek. 모양이 매끈한, 날렵한. 모양이 매끈하거나 날렵한 모양이고요. 매끄럽고 윤희이 나는의 뜻도 있습니다. 매끄럽고 윤희이 나는. 사람이 옷이 매끄럽고 윤희이 난다면 값비싼 옷으로 맵시 있게 차려 입은의 뜻입니다. 맵시 있게 차려 입은. 부티나겠죠. 부티나는. A sleek yacht. 날렵하게 생긴 요트. A sleek yacht. Sleek black hair. 윤희이 나는 검은 머릿결. Sleek black hair. A sleek young executive. 부티나는 젊은 이사. A sleek young executive. 부티나는 젊은 이사.